ก็ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์องค์เณร จุ๊ต๋นจุ๊องค์ โดยความเคารพ ขอเจริญสุขเจริญปอน ป้อออกแม่ออก ศรัทธานาบุญสันนิบาตต้านเข้า จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมือง และสารธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณออกอากาศตางสถานีวิทยุวัดฝายหิน ในเมตตาต้านเจ้าอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ต้านเจ้าอาวาสวัดฝายหิน ผู้อำนวยการสถานีและผู้ควบคุมเทคนิคการกระจายเสียง ส่งสัญญาณออกอากาศตางคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเทพ ในเมตตาของป้อครูวัลลภ นามวงศ์พรหม ผู้อำนวยการสถานี ต้านเจ้าอาจ๋ารย์พระมหาประสิทธิ์ ผู้ควบคุมเทคนิคการกระจายเสียง ส่งสัญญาณออกอากาศตางคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นสถานีวิทยุชุมชน หอกระจายข่าว ต๋ามวัดต๋ามวา ตลอดจ๋นเสียงต๋ามสาย ต๋ามหมู่บ้านต่างๆ ตี้ตางป้อแก่ป้อแคว่นป้อหลวงบ้าน ตางสมภารเจ้าวัด ได้เปิดหื้อญาติโยม ตลอดจ๋นลูกพระลูกเณรในวัดวาอารามต่างๆ ได้ฮับฟังกั๋นอยู่ในเวลานี้ พร้อมกั๋นนี้ยกมือ 10 นิ้ว กราบถวายก๋านต้อนฮับและเจริญปอนต้อนรับ ครูบาอาจ๋ารย์พระสงฆ์องค์เณร ญาติโยมศรัทธา FC แฟนรายก๋านทุกรูปทุกท่าน ตี้ได้เข้ามาติดต๋ามตางหน้าจอเฟซบุ๊กไลฟ์ของวัดวังสิงห์คำ เฟซบุ๊กไลฟ์ของธรรมะภาคเหนือ เฟซบุ๊กไลฟ์ของวัดฝายหิน เฟซบุ๊กไลฟ์ของธรรมะคลายเครียด เฟซบุ๊กไลฟ์ของต้านพระครูสมุห์วิสุวัฒน์ วรกิจโจ ผอ. 104 ตลอดจ๋นหน้าจอเฟซบุ๊กไลฟ์ของ FC ญาติธรรม แฟนรายก๋านทุกรูปทุกท่านเน่อ ตี้ได้เข้ามาแล้ว ก็ได้เมตตากดแชร์ ด้วยร่วมกั๋นเผยแผ่นำธรรมกำสอน สาระดีๆ ภาษาท้องถิ่นกำเมืองเฮานี้ ไปสู่ยังเปื้อนๆ ของทุกท่าน ตางหน้าจอเฟซบุ๊กไลฟ์ รายก๋านนี้ดำเนินโดยเกล้ากระผม อาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ ตุ๊ลุงในวัง รองเจ้าคณะอำเภอเมืองเจียงใหม่ เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน นำรายก๋านนี้ นำเสียงธรรมสาระนี้มาปบมาปะกับทุกท่านตั้งแต่เวลานี้เป๋นต้นไป ตางสถานีวิทยุเฮาปะกั๋นในคลื่นของวัดฝายหิน 104.50 เมกะเฮิรตซ์ เป๋นประจ๋ำทุกวันตั้งแต่เวลา 6 โมงป๋ายสักหน่อยเถิง 7 โมงเจ๊า ตางคลื่นความถี่ 96 ก็ปะกั๋นตั้งแต่วันปุธ วันพฤหัส วันศุกร์ เวลาบ่ายโมงเถิงบ่าย 2 โมง วันเสาร์วันอาทิตย์ก็บ่าย 3 โมงเถิง 4 โมง ปะกั๋นเป๋นประจ๋ำเน่อ ส่วนตางเฟซบุ๊กก็เป๋นประจ๋ำทุกวัน ตั้งแต่เวลานี้เป๋นต้นไป ก็ ขอน้อมต้อนฮับทุกท่าน และก็ขอขอบคุณทุกท่านเน่อ ตี้ได้เข้ามาติดต๋ามฮับชม ตังสองตาง คือตางสถานีวิทยุ และก็ตางเฟซบุ๊กไลฟ์ ต๋อนนี้ก็เจริญปอนต้อนฮับคุณโยมแม่นวลสิริ หินเขียว คุณโยมสุพิน หรือว่ายุพิน วิริยา ปี้หนานอินโสม เตปิน พิทยาจารย์ ตะวาเปิ้นก็ไปขายเสียงกู้เต้า แล้วก็เจริญปอนโยมปี้หมอมัทนา อำพันธ์เน่อ เจริญปอนโยมปี้ชิดชบา เจริญปอนโยมปี้หนานล่า ปี้หนานจรัญ ปิยะจันทร์ สลมดอยซิว เจริญปอนต้อนฮับคุณโยมสมศรี พรหมเมือง เจริญปอนต้อนฮับโยมปัทมา เจมโร เจริญปอนต้อนฮับโยมพิรุณ ภักดี น้าน้องคนเดิมนะ ไม่เปลี่ยนแปลง ก่ำลังเข้ามากั๋นเน่อ ขอบคุณทุกท่านไหลเข้ามากั๋นแล้ว เปื้อจะมาร่วมกั๋นเป๋นก๋ำลังใจ๋และติดต๋ามฮับฟังธรรมะแบบปื๊นบ้านล้านนา กำอู้กำจ๋าแบบภาษาท้องถิ่นเมืองเหนือเฮา ก็วันนี้อากาศก็เริ่มจะเย็นๆ ละ แหงนผ่อตังบนก็จะว่าเป่งก็บ่เชิงเนาะ บางเตื้อมันก็เป่งลึกเป่งลึง เดี๋ยวๆ มันก็มา อะหยังมา เมฆฟ้าบดฝน เพราะว่าเปิ้นก็ยังจะว่าหมด แต๊ๆ เปิ้นก็บ่หมดเตื้อ ยิ่งบ่าเดี่ยวนี้ซ้ำยิ่งสภาพอากาศมันแปรปรวนนะ ใจ้ว่า เออ ออกพรรษาแล้วฝนจะหมดก็หมด มันเตื้อปอยหลวง เดือน 4 เดือน 5 เดือน 6 ฝนตกตลอดก็มี เตื้อว่าเดือน 8 เดือน 9 ปอยหลวง ฮ้อนก็บ่แน่ เพราะนั้นความแน่นอนคือความไม่แน่นอน จะใดก็ขอเป๋นก๋ำลังใจ๋หื้อกับทุกท่านเน่อ แม่นจะดำเนินก๋านกิจธุรกิจภารกิจใดๆ ก็ขอหื้อสำริดสำเร็จผล สมความปรารถนา เดินต้าเดินตางไปตี้ไหนก็ขอหื้อได้แคล้วคลาดปลอดภัย ตี้สำคัญนั้นไซร้ อย่าได้ละเลย นำเอาแก้วเจ้า หรือว่าน้อมจิตน้อมใจ๋รำลึกเถิงพระรัตนตรัยแก้วเจ้าตังสามประก๋าน คือพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้เปิ้งตี้เคารพนับถือ น้อมนำเอาหลักธรรมกำสอนตี้ได้สดับตับฟังมาเน่อ บ่ว่าจะเป๋นธรรมะแบบปื๊นบ้านล้านนา บ่ว่าจะเป๋นปาฐกถา บ่ว่าจะเป๋นธรรมมหาชาติ หรือว่าจะเป๋นธรรมะบรรยาย ก็ล้วนแล้วแต่เป๋นหลักธรรมกำสอนในตางพระพุทธศาสนา หรือจะศึกษาค้นคว้าด้วยตั๋วเองด้วยก๋านอ่านพระไตรปิฎกก็ดี ศึกษาพระอภิธรรม ศึกษาหลักธรรมกำสอนต่างๆ ถ้าฟังแล้ว ศึกษาแล้ว อ่านแล้ว ดูแล้ว ก็เอามาใจ๊ในก๋านดำเนินชีวิตประจ๋ำวันของเฮา เปื้อเป๋นหลักชัยหลักดำเนินก๋าน บ่หื้อมันแกว่ง บ่หื้อมันโคลงเคลง อะหยังก็ต๋าม ถ้ามันมีหลัก มันก็จะได้ยึดมั่น เฮาเลี้ยงงัวเลี้ยงควาย ถ้าเฮาปล่อยมันก็จะไปเรื่อยไปเลย ไปเข้าสวนเปิ้น ไปกิ๋นผักกิ๋นไม้เปิ้น แต่ถ้าเฮาปักหลัก ใส่เฮี้ยว ใส่หลัก มัดกังไว้ มันก็จะบ่ได้ไปตี้ไหน เหมือนเดียวกั๋นกับจิตใจ๋ของคนเฮา เปิ้นว่าใจ๋เฮามันเหมือนบวกเหมือนลิง มันจะกวัดแกว่งกวัดไกว อยู่ตี้นี่ใจ๋กึ๊ดไปสะปะสะปัน ถ้ากึ๊ดดีก็ดี ถ้ากึ๊ดบ่ดีก็จะเกิดความเศร้าหมอง เนี่ยจะใดเฮาก็ต้องมีธรรมะ กึ๊ดไปแล้วก็เอาหลักธรรมะมากลบมาเกื่อนตวย เอาหลักธรรมะมาเกลี่ย ถ้าสิ่งตี้มันดีก็หื้อดียิ่งยิ่งขึ้นไป ถ้ามันบ่ดีก็ละล้างชำระล้างซ่วยด้วยก๋านมีธรรมะเน่อ ฝากฝังไว้กับทุกท่านตวย ก็สุมาอภัยเน่อ อย่างตี้ได้บอกอากาศมันเปลี่ยน เวลาบรรยายไปดี อู้ไปก็ดี เตสน์ไปก็ดี อาจจะมีเสียงกระแอมกระไอ เสียงแหบเสียงแห้งจะใด ขอสุมาอภัยกับทุกท่านตวย เข้าสู่หัวใจ๋ของรายก๋านเหียก่อนเนาะ โดยก๋านฟังน้ำฟังธรรม แล้วก็ต๋ายๆ รายก๋านเฮาก็ค่อยมาปบมาปะกั๋น เจริญปอนต้อนฮับเน่อ โยมป้อสุวรรณ อินใหญ่ ก่ำลังเข้ามา คุณโยมสลินทิพย์ บุญเลิศ เข้ามากั๋นแล้วก็มีอะหยังก็คอมเมนต์ ก็คอมเมนต์ได้เน่อ จะติจะชมรายก๋าน บ่ใจ้ดราม่ากั๋นเน่อ จะไปด่ากั๋นบ่ได้นะ ก็ช่วงนี้บ่ใจ้พ่องผ่อไปโดยจะจ่มไปตางตี้บ่ดี มีอะหยังก็คอมเมนต์ได้ แนะนำรายก๋านได้เน่อ บัวระวง หงส์อมาตย์ ใน ต๋อนตี้แล้ว หรือว่าผูกตี้แล้ว เป๋นผูกตี้เจ็ด เป๋นผูกตี้เจ็ดละ จบปริปุณณังไป ตุ๊ลุงได้นำมาเตสน์เตสนาไป เหลือแถมบ่กี่ผูกเนาะ วันนี้ก็คงจะขึ้นสู่ผูกถ้วนตี้แปดนะ เรื่องราวต่อ ก่อนตี้จะได้เตสน์ผูกตี้แปด ก็ขอนำเอาเนื้อหาสาระเรื่องราวในผูกตี้เจ็ด ตี้เตสน์จบไปในต๋อนก่อน มาอู้จ๋าหื้อญาติโยมศรัทธาได้ฮับฟังกั๋น หลังจากตี้คารวีได้ใจ๊นางตาสีไปสืบเซาะ ไปหา ไปเอา ไปสอบสืบเซาะเอาความจริงตี้โพธิสัตว์เจ้าบัวระวง เป๋นใผจาใด เป๋นลูกเต้าเหล่าใผ ลูกตี้ไหน ไปจาใด มาจาใด ตี้มาเถิงบ้านเถิงจองของป้อเศรษฐี แล้วก็ป้อเศรษฐีได้มาจับมายับมากังกาจานี้ นางตาสีก็ไปสืบเซาะหา ต๋อนแรกๆ หลังจากตี้คารวีได้หื้ออามิสสินจ้างกับผู้ตี้ดูแล เจ้าหน้าตี้ผู้ควบคุมขัง ผู้ควบคุมตั๋วของบัวระวง หื้อปลดหื้อปล่อย เมื่อวันก็มัดเหมือนเดิม เมื่อคืนก็ขอหื้อปลดหื้อปล่อย แล้วก็ห้องขังนั้นบ่ต้องใส่กลอน บ่ต้องล็อกประตู๋ ก็เปื้อเนี้ยตี้จะหื้อข้าใจ๊นางตาสีเนี่ยไปเซาะไปสืบความหื้อฮู้ ก็สืบไปสืบมาครั้งแรก โพธิสัตว์เจ้าก็บ่บอก เพราะว่ายังบ่ไว้วางใจ๋เตื้อ คนเฮาก็เหมือนกั๋น เปิ้นถามยังจะไปเล่าหื้อเปิ้นฟัง จะไปตกไปเสี้ยง รู้ตัวไม่รู้ใจ รู้ใจไม่รู้ตัว อย่างเปิ้นว่านะ ก็ต้องก้อยๆ จ๋นกระทั่งไว้เนื้อเจื้อใจ๋แล้ว เถิงเล่าเถิงบอก และในต๋อนตี้บอกนั้น คารวีก็ได้ถ่อมหลังตวย คือหื้อนางตาสีก้อมใจ๊เข้าไปก่อน ส่วนคารวีตวยก้นไป ถ้าต๋ามภาษาบ้านเฮาก็คือไปผกฟัง เอาหูไปแนบข้างฝาฟัง เปิ้นจะอู้ใหญ่ โพธิสัตว์เจ้าบัวระวง เมื่อได้ฮับก๋านรบเร้าจาอั้นแล้วก็คงจะเกิดความไว้เนื้อเจื้อใจ๋ขึ้นมาพ่อง ก็เล่าความจริงตั้งแต่ต้น ตี้มาตี้ไปเป๋นจาใด ลูกเต้าเหล่าใผ ลูกตี้ไหน ไปจากเมืองใดมาสู่ตี้นี่นะ เล่าฟัง คารวีอยู่ตางนอกได้ยินหมด โอ้ เกิดความเศร้าสลดใจ๋ ตุ๊กอกตุ๊กใจ๋ เพราะว่าตึงสองก็คงเป๋นกู้บารมีตี้เกยทำบุญตักบาตรร่วมจาติร่วมขันธ์กั๋นมา หลังจากนั้นแล้วก็ต่อมา คารวีก็เข้าไปหาโพธิสัตว์เจ้า เมื่อก่อนหื้อตาสี ต๋อนนี้เข้าไปด้วยตั๋วเอง เข้าไปหาก็ไปสอบไปถามต่างๆ นานา แล้วก็จวน ด้วยใจ๋ปฏิพัทธ์ฮักใคร่ จวนเอาโพธิสัตว์เจ้าเนี่ยไปอยู่บนห้องหอปราสาทของนางปู๊น โพธิสัตว์เจ้าก็บอกว่า โอ้ แม่นางเหย ตั๋วข้านี้ต่ำต้อยด้อยผญาไร้ก้า เป๋นตุ๊กตะ เป๋นคนตุ๊กข์คนจ๋น กั๋วเปิ้นจะนินทาอย่างต่างๆ เนี่ย คือต่างคนก็ต่างอู้จ๋าปรับความเข้าใจ๋กั๋น บ่ยอมไป คารวีก็อยากจะหื้อไป จากนั้นนางก็กั้นใจ๋ กั้นใจ๋เอามือไปแตะ เอามือไปจับ เอาเครื่องพันธนาการ เครื่องกังกาตี้เปิ้นเอามัดเอากังไว้ ปรากฏว่าเครื่องพันธนาการเหล่านั้นหลุดออกหมด เป๋นอิสระเสรี จากนั้นก็เปียแขนนะ ไปก็บ่ไป บ่ไปก็จ๋ำเป๋นต้องไป เอาตวยก้นไป ปั๊วะ เข้าไปสู่ห้องสู่หอ แล้วก็ไปอยู่บนห้องบนหอ คารวีก็หื้อเปลี่ยนเสื้อผ้า เปลี่ยนเครื่องทรง เครื่องนุ่งเครื่องย้อง เอาเครื่องผ้าดีๆ มาหื้อใส่ หื้อนุ่ง แล้วก็หื้อนอนบนห้องหอปราสาทตวยกั๋นนั้นนะ พอแหมเจ๊าใก้จะแจ้งใก้เจ๊ามาก็หื้อนุ่งผ้านุ่งครัวชุดเดิมไปอยู่ตี้เก่า เมื่อคืนก็ขึ้นมาอยู่ตวยกั๋นแหม สลับไปเช่นเนี้ย ย้อนกล่าวเถิงโพ ปู่เฒ่าย่าเฒ่าตึงสองตี้เฝ้าสวนปู่เศรษฐี แล้วก็ไปหันใส่แก้ว หันใส่โพธิสัตว์เจ้าได้มีแก้วอย่างหมู่เนี้ย โดยความโลภ โดยความโลภ ก็นำเอาเรื่องราวนี้ไปบอกปู่เศรษฐี แรกๆ เดิมทีปู่เศรษฐีก็มอบเครื่องบรรณาการ เป๋นอามิสสินจ้างในเต๊อะ หื้อเงินหื้อคำมาใจ๊ หื้อข้าทาสเจ้าบริพารมาดูแลผ่อกอยใหม่ๆ นะ เมินไป เมินไป พอได้แก้วไปละ หายแซบ เกยหื้อความอุปถัมภ์ก็งด บ่ส่งบ่หยังหื้อสักอย่าง ป๋ายบ่ปอ บุพกรรมตี้มีความโลภโมโทสันนั้น จ๋นกระทั่งเปิ้นได้ทารุณกรรม หรือว่าได้ไปมัดไปกังเอาโพธิสัตว์เจ้าผู้มีบุญ บาปกรรมนั้น สองเฒ่า ปู่เฒ่าย่าเฒ่าก็ทะลงวิบาก เป๋นหั้นเป๋นนี่ เจ็บออดๆ แอดๆ ตี้เกยอยู่สำราญ ตี้เปิ้นส่งมาข้าวป๋าอาหารก็บ่ส่งละ ปากปุ ปากปอง ปากเจ็บเขี้ยว เขี้ยวหลุด เขี้ยวหล่อนน่ะ โดยบุพกรรมปากบ่ดี แล้วก็มีความโลภตวย แม้กระทั่งเศรษฐีก็เช่นเดียวกั๋น เมื่อก่อนบ่ได้ไปโลภไปอำเปิ้น ปฏิบัติหน้าตี้ต่างๆ ด้วยความซื่อสัตย์สุจริต หากิ๋นโดยกิ๋นต๋ามน้ำต๋ามธรรม ก็อยู่สุขสำราญบานใจ๋ ทรัพย์สินสลิงคารก็อยู่ดีเพิ่มขึ้นติ๊กๆ แต่พอไปโลภเอาแก้วของเปิ้นมา ไปตู่ไปโลภเอาของเปิ้นมานี่ เข้าของสัมปติก็ร่อยหรอลงไป ข้าทาสเจ้าบริพารก็เกิดความฮึกเหิม บ่ค่อยมีใผเจื้อ เข้าของหยังก็ตี้เกยมีก็ร่อยหรอลงติ๊กๆ ก็มากึ๊ดว่า เออ จะเยียะจาใด กึ๊ดไปกึ๊ดมา เออ เอาแก้วแก่นเนี้ยไปขายดีๆ ต่างบ้านต่างเมืองปู้น เอาไปขายหรือว่าไปทูลขายหื้อพญาเจ้าเมืองปู้นถ้าจะดี กึ๊ดได้จานี้ก็เลยไปลาเจ้านายตั๋วเก่า เปื้อตี้จะออกบ้านออกเมืองไป เปื้อจะไปเซาะขายยังแก้วแหวนเหล่านี้ ต่างบ้านต่างเมืองปู้น ตี้เมืองสุวรรณภูมา ก็ไปลา ลาเสร็จ เจ้านายก็อนุญาตเศรษฐี เจ้าเมืองก็อนุญาตหื้อไปเต๊อะต๋ามความประสงค์ จากนั้นก็มาสั่งข้าทาสเจ้าบริพารตี้ยังปอมีอยู่ หื้อตกแต่งเฮือ ตลอดจ๋นเครื่องสัมภาระในก๋านเดินตาง เปื้อตี้จะออกไปก๊าไปขาย แล้วก็ใจ๋แต๊ๆ ก็คือจะเอาแก้วเนี้ย แก้ววิเศษตี้ไปโลภเอาของเปิ้นมาเนี่ย จะเอาไปขาย แล้วก็กึ๊ดไปกึ๊ดมาก็ เออ ไปคนเดียว ลูกอยู่บ้านก็จะเป๋นห่วง ก็เลยจะหื้อ ใจ๊หมู่ข้าทาสเจ้าบริวารเนี่ยไปบอกหื้อคารวีลูกสาว ว่าป้อเศรษฐีมีกำสั่งหื้อไปตวย คารวีได้ยินกำสั่งอย่างอี้ตกอกตกใจ๋ละ ใจ๋เศร้าใจ๋หมอง แล้วก็เฮาไปละ กู้ข้างลอ จะเยียะจาใด ใผจะมาส่งข้าว ใผจะหื้อมากิ๋น แต่ก็จ๋ำเป๋นต้องไป เพราะเป๋นกำสั่งของป้อ ก็เมียดผ้าครัวอย่างต่างๆ แล้ว ก็ตวยป้อไปตี้เฮือ แต่ว่าจิตใจ๋นั้นบ่ใค่ไป ไม่อยากเดินทาง พอไปเถิงบนเฮือแล้วเยียะใหญ่ นางก็ตั้งจิตอธิษฐานละ โอ้ ถ้าหากว่าข้าไปคนเดียวโดยตี้บ่มีกู้ข้าง คือโพธิสัตว์เจ้า โปเดวงกู้ข้าไปตวยเนี่ย ก็ขอเทพยดาอาฮักษ์สิ่งศักดิ์สิทธิ์ตังหลายเน่อ ได้หยุด ได้ยึดนะ หื้อเฮือสำเปาลำนี้หยุดอยู่กับตี้ บ่หื้อได้เคลื่อนคลายย้ายไปตี้ไหน เถิงแม้นใผจะลากจะยู้จะใดก็ห้ามเคลื่อนคลายย้ายไปจ๋นกว่ากู้ข้างข้าจะมาตวย เมื่อเป๋นเช่นนั้นเถิงเวลาฤกษ์งามยามดี ปู่เศรษฐีก็สั่งออกเฮือได้ ปรากฏว่ายู้จะใดก็บ่ไป เอาหยังมาจักมาลากก็บ่ดิ้นบ่ต้วง เหลียวไปเหลียวมาก็ไปหัน ไปถามคารวีอะ เออ อี่หล้า มันหยังเป๋นใหญ่อะ มันยังบ่ไปเฮือเนี่ย คาราวีได้ทีก็เลย โอ้ ลูกก็บ่ฮู้เน่อ แล้วก็บ่ได้ฮ่ำได้เฮียนในตำรับตำราเหล่านี้ ป้อลองไปถามโหรลอ ไปถามหมอดูลอ ว่ามันมีอะหยังติดขัดตี้ไหนจ๊ะ ปู่เศรษฐีก็เลยเรียกเอาโหราจารย์โหราศาสตร์ เอามาถามมาผ่อ โหร หรือว่าหมอดูก็มาตวยมาตั๊กว่า มันเป๋นตะต้านบ่ได้เอาผู้มีบุญ ผู้มีบุญตี้ต้านยับตี้ต้านกังก๋านน่ะ ใส่โซ่ใส่ตวนเปิ้นน่ะ บ่เอาไปตวย ตางตี้ดีต้องปลดออก แล้วก็เอาไปตวย นั่นน่ะ เฮือต้านถึงจะไป เศรษฐีได้ยินก็ใจ๋จื้นใจ๋บานมาก็สั่งข้าทาสเจ้าบริวารไปเอาตั๋วของวรวงศ์โพธิสัตว์เจ้า เอาลงมาแล้วก็ถอดเครื่องกังกาออกไปหมด เอามานั่งในเฮือ แป๊บเดียว เฮือก็ล่องลอยไปเหมือนอย่างฟองน้ำอย่างโฟมเนี่ย เบาโยง มีอย่างยึด มีอย่างกั้ง พอล่องลอยไปจ๋นเถิง พอเฮือออกไป คารวีกับโพธิสัตว์เจ้าวรวงศ์ไปนั่งใก้กั๋น หันกั๋นกับจิตใจ๋ชื่นบาน บ่เศร้าบ่หมองละ เพราะได้ไปตวยกั๋นแล้ว จ๋นกระทั่งไปเถิงสุวรรณภูมิมาปู้นละ ไปเถิงเมืองสุวรรณภูมิมาละ ก็สั่งหื้อตอดสมอจอดเฮือจอดหยังเสร็จ แล้วก็ปู่เศรษฐีนี่มันตึงโลภมาแล้วก็ตั้งใจ๋แต่บ้านมาแล้วโล ว่าจะเอาแก้วกั๋นเนี้ยไปทูลไปขายหื้อพญาเจ้าเมืองสุวรรณภูมิมา ขณะตี้ก่ำลังจกแก้วออกมานั้น โพธิสัตว์เจ้าวรวงศ์หัน โอ้ เกิดความสังเวชสลดน้ำต๋าย้อย ทั้งๆ ตี้แก้วนี้เป๋นแก้วของเฮา เป๋นแก้วประจ๋ำตระกูล แต่ปู่เศรษฐีนี่มาลู่มาจิงเอาไป เศรษฐีหันน้ำต๋าย้อยของโพธิสัตว์เจ้าก็คือว่า เออ บ่ถ้ามาอะไรอะไรหยัง มึงไปลักของกู แก้วแก่นนี้เป๋นของประจ๋ำของตระกูลของกูมา มึงบ่ถ้าไปแต่งหน้าเศร้าหน้าซ้อยอะ กูตึงบ่ใจ๋อ่อนใจ๋จ๋างเนี่ย คือปัจจุบันเนี้ย ต๋อนตี้แล้วมาเถิงตี้นี้ จบลงไป วันนี้ฟังกั๋นต่อว่าเศรษฐีจะเอาแก้วแก่นเนี้ยขึ้นไปขาย ไปหื้อกับพญาเจ้าเมือง แล้วก็เรื่องราวจะดำเนินไปจาใด ก็เจิญทุกท่านเน่อ ติดต๋ามฮับฟังพระธรรมเตสนาปื๊นเมืองเหนือ เรื่องบัวระวงหงส์อำมาตย์ มาเถิงผูกตี้ 8 แล้ว เจิญทุกท่านตั้งอกตั้งใจ๋ฟัง แล้วต๊ายรายก๋านก้อยมาปบมาปะกับทุกท่าน ตางเฟซบุ๊กและตางสถานีแหมครั้งนึ่งเนาะ เจิญทุกท่านเน่อ ฮับฟังบัวระวงหงส์อำมาตย์ในผูกตี้ 8 เป๋นลำดับไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โส สะปะริวาโร อันโต นะกะรัง ปะเวสิตวา ราจะนิเวสะนัง อาคะมาสีติ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ส่วนปู่บาปเศร้าใจ๋หาญ กับปริวารมวลหมู่ ก็เข้าไปสู่เวียงใจ๋ แล้วรีบไววะวาดคืนผาสาทนิเวศน์ ก้อยไล่ต๋นเข้าใก้ เซิ่งต้าวไท้สุวรรณภูมิมา วางรัตนาหน่วยแก้วมีก้าแล้วหนานำ เหนือขันคำใบใหญ่ตั้งวางไว้กองต๋า ตังของนานาหน่วยใหญ่วางล้อมไว้จอมกั๋น แล้วตั๋วมันผู้เฒ่าก็ก้มเกล้าวันตา แล้วถอยมานั่งอยู่กับเจ้าหมู่คนใน เจ้าหอใจ๋ต๋นองอาจ สองต๋าสวัสดเล็งหัน ยังตั๋วมันผู้เฒ่าใคร่ฮู้เก๊าขี้แย จึงจักจะถามข่าวว่าต้านอยู่ดาวแดนใด อยู่ตี้ใก้หรือว่าตี้ไก๋ เขตต๊าวไท้องค์ใด ผืนครัวใบแผ่นผ้า ตังเครื่องงาอลังก๋าร แก้วเจียงคานดูหลาก อันต้านหากนำมาวางกองต๋าต่อหน้าแห่งเจ้าฟ้าตั๋วเฮา จักแลกเอาม้ามิ่งสรรพสิ่งสังจา หรือนำมายกยื่นโดยใจ๋จื้นยินดีตี้นั้น เศรษฐีผู้เฒ่าก็ก้มกราบทูลสาร ว่าข้าแด่พระผู้บานเป๋นเจ้า ข้านี้เล่าจื้อธนเศรษฐี อยู่ปุรีต่างดาวคงเขตเต้าแดนไก๋ คือเวียงใจ๋ใหญ่กว้าง มีจื้ออ้างว่าปาราณสี ลงหน้าวาดี ลงหน้าวาดีเล่มกว้าง ล่องต้าตั้งกงกาหลายไว้วันมา ใคว่จอดจึงมารอดปุรีแห่งพระผู้มียศใหญ่ เป๋นเจ้าไพร่ประจา จุมวัตถาแผ่นผ้าอันตั๋วข้านำมา ตังของนานาพร้อมพร่ำ ข้าขอน้อมยำยอถวาย แด่เต๊าบุญผายผ่านแผ้ว เว้นแต่แก้วเรืองราย รัศมีใสกล้ามาก จุผู้หากประสงค์ อาจิณจงใคร่ได้ โจ๋รถ่อยร้ายเบียนขวี เบียเป๋นแก้วดี แต่ก่อนเจ้นปูหม่อนขกูล เป๋นแก้วมูลมั่งเต้า ฤทธีเหล่าเหลือหลาย ข้าขอถวาย แด่เต้าต๋นผาบดาวปาลา แลกคำขาก้าใหญ่ ตัดก้าไว้ 300,000 หากเป๋นแดนก้าแก้ว นับแต่แล้วหากยังเบา เหตุแก้วดวงเหล่ากล้ามากตี้แต๊หากกวนเมือง ขอพระบุญเรืองเจ้าฟ้าอินดู อินดูข้าตี้มาไก๋ ขออดใจ๋แลกแก้วหื้อเป๋นตี้แล้ว มโนนัยเอาแก้วใสบ่เศร้า ไว้เตียมยศเจ้าราชาแด่เต๊อะ ตังสุตวา ราชาส่วนเต๊าสุวรรณภูมา ต๋นองอาจฟังโอกาสเศรษฐี ยิ่งไขว่าตี้ตอบเล่า ว่าแก้วบ่เศร้าดวงใส มีวรรณะไหวหลายหลาก อันต้านหากนำมา เฮาบ่ผาถนาใคร่ได้ ย้อนตุ๊กข์เอาไม้ยังมี เจ้าปุรีไพร่น้อย หน้าต่ำก้อยมองผ่าน ตุ๊กข์มาปานหนุ่มเฒ่า ตุ๊กข์ค่ำเจ๊าคืนวัน เฮาอยู่หอจันทร์ผาสาท ก็ไม่มาเลโรน ย้อนมียักษ์โตโหนึ่งไซ้ อยู่ป่าไม้แดนเมือง มันโขดเคืองหาวหาด กิ๋นไพร่ราชวันและคน จุมหมู่โจรในคอก เฮาหื้อนำออกไปปัน แก่ตั๋วมันยักษ์ใหญ่ บ่เว้นไว้วันใด โจ๋รจังไรเสี้ยงขาด ก็เถิงไพร่ราชจรา คนหูต๋าบ่แจ้ง คนตี้แข้งขาหัก คนบ่ดวกง่าวไป คนเป๋นไข้นั้นหาย เด็กญิงจายสอนยาก เขาก็ลากไปปัน แก่ตั๋วมันยักษ์ใหญ่ 20 ปี๋ไขว้เติงมา จุมประจาไพร่น้อย หม่องต่ำก้อยถนัดใจ๋ บ่มีใผสักผู้จักกึ๊ดฮู้อุบาย ฆ่าผีพรายยักษ์เฒ่า หื้อได้เข้ามรณา ตาอันนี้มา จากห้องแดนเขตต้องหนไกล ยังฮู้มนต์ใจ๋วิเศษ ฆ่ายักษ์เผตบำวาย เฮาจักถวายยอยื่น โดยใจ๋จื้นยินดี ยังปุรีใหญ่กว้าง หื้อเป๋นเจ้าจ๊างแตนเฮาจะแลนา ส่วนเศรษฐีบาปเฒ่า ฟังต๊าวเจ้าไขปาน กึ๊ดบ่หันตันป่อง บ่แจ้งส่องปายใด จุมมนต์ใจ๋วิเศษ สัตรเปตคาถา บ่เกยเฮียนมาสักหยาด คาถาบาทบ่ติดตั๋ว กึ๊ดยินกั๋วบ่น้อย เหื่อใครย้อยกายา จิ่งยกมือสาใส่เกล้า ไหว้เซิ่งเจ้าปุรีว่า ข้าแด่พระมุนียศใหญ่ อันว่าจายถอยไร้อธรรม มาพักอำลักแก้วดวงเลิศแล้วคุณหลาย ข้าหื้อบ่าวจายน้อยใหญ่ จับยับได้นำมา ในนาวาเฮือกว้างตี้จิ่มข้างปุรี ข้ายินดีจมจื้น ขอยกยื่นยอปาน ยังตั๋วมันจายบาป หื้อยักษ์กาบขบกิ๋น ต๋ามอาจิณยักษ์เฒ่า ในวันพูกเจ๊าดีหลี เจ้าปุรียศแย้ว ฟังกำกล่าวทูลสาร แห่งเศรษฐีหาญบาปเศร้า จิ่งตันเล่ากำไป ว่าจุ่งเร็วไว อย่าจ๊าเอาใจ๋บาปกล้ามาปัน หื้อเว้นมันแลผ่อ หื้อเฮาหันแลผ่อ ได้แจ้งต่อสายต๋า บัดนี้แด่เต๊อะนา ตี้นั้นเศรษฐีผู้บาปใบ้ ก็บอกใจ๊คนใจ๊ ว่าสูตังหลายมวลหมู่ จุ่งปอกสู่เฮือเฮา แล้วนำเอาจายหนุ่มสีหน้าจุ้ม เมื่อมอนมาเร็วปัน รีบฮาวถวายแด่เต๊าหอใจ๋ เขาก็ไหว้บ่จ๊าไปสู่ต้ากงกา แล้วก็จ๋ากล่าวถ้อย เซิ่งหน่อยอดซอยพุทธองค์ ว่าดูราบัวละวงเหย ผู้ใบ้มึงเตี้ยงได้เป๋นผี เหตุเศรษฐียศใหญ่ ตกแต่งใจ๊ตู๋มา หื้อได้ปา มึงนี้ไปสู่ตี้โรงกัณฑ์ เปื้อยกปันเต๊าเจ้าต๋น เป๋นเก๊าเวียงใจ๋ หื้อยักษ์ต๋าสาย กระหยาบได้กั้นกาบขบกิ๋น เลือดตกดินหลั่งย้อย บ่กลาดกร้อยบำวาย มึงเตี้ยงต๋ายคว่ำหน้า ย้อนยักษ์กล้าสามาน มึงเตี้ยงเป๋นอาหารยักษ์เฒ่า ในวันพูกเจ๊าดีหลี หน่อมุนียอดซอยได้ยินถ้อยเขาจ๋า บ่เคืองกาโขดไหม้ วางใจ๋ไว้ต๋ามธรรม สุดแต่กรรมวิบาก จักลากปาไป บ่มีใจ๋สะต้าน บ่กึ๊ดยานใผได้ แล้วจะใค่ต้านต่อ เซิ่งนางหน่อคารวี ว่าดูราสายสาลีนาไทย สัตว์โลกใต้เมืองคน ย่อมทารุณลำบาก ย่อมปัดพรากเพตา ย่อมมรณา มวยมอดบ่อาจรอด เมืองคนใด พ่องตุ๊กใจ๋ค่ำเจ๊า พ่องตุ๊กโศกเศร้าเคืองจี พ่องมั่งมีหลายแหล่ ข้าวน้ำแผ่ถมนา พ่องอนาถาไม่มาด ข้าวน้ำขาดคืนวัน ต๋ามกำใผมันสร้างไว้ ตั้งแต่ไทยเดิมอ่อน ขอสายสมรน้องเนา อย่าโศกเศร้าเคืองกา อย่าปริเวทนาลำตี้ กันบุญปี้ยังมี บ่เป๋นผีคว่ำหน้า ย้อนยักษ์ถ้าเฒ่าป่าพงไพร จักผันผายปิ๊กปอก ไหว้หน้าออกขึ้นมาหา โสภาน้องจั๊น บ่สอดดันไปไหนจะแลนา ตะตะ ในกาละนั้นไส้ จุมบาปใบ้คนใจ๋ มีดวงหลายหนุ่มเฒ่า ก็มัดเจ้าบัวระวง หน่อปุทธองค์ตี้ไว้ จากเฮือใหญ่นาวา จักจุ่งปาฟั่งฟ้าว ไปสู่ดาวหอคำ ต๋ามดั่งกำบอกเล่า แห่งปู่เฒ่าเศรษฐี ส่วนคารวีนาถไทย หันพวกใจ๋หลวงหลาย นำเอาใจ๋หน่อเจ้าไป หน่อลาไปต่อหน้าตั๋วตน ยินกังวลเหลือแหล่ โศกตุ๊กข์แผ่เหลือหลาย นางจึงถวายน้อมไหว้ เซิ่งเตปะไทยนานา ว่าขอจุ่งมาจ้วยกำ หื้อล่วงล้ำอันตราย แม้นจักผันผายเตียวต้อง ไปสู่ห้องแดนใด หื้อมีใจ๋โจคใหญ่ ผาบแป๊ไขว้ศัตรู สลีบุญจูหน่อเนา นบก้มเกล้าวันตา ขอเตวดามวลหมู่ ได้พร่ำฮู้เล็งหัน ขอปากั๋นผ่อเฝ้าฮักษาเจ้าบุญมี นางไขวัตตีร่ำถ้อย มีบ่น้อยหลายประก๋าน ก็มีหั้นแลนา เต ปุริสาตัง อาทายะ ส่วนพวกใจ๋หลวงหลาย นำต๋นใจ๋หน่อเนา คือว่าเจ้าบัวระวง ไปลอดโขงผาสาทตี้ห้องราชลงกั๋น ก็ปากั๋นนั่งอยู่กับโดยหมู่จุมเขา ส่วนองค์เฮาบุญใหญ่ก็น้อมไหว้วันตา แล้วขอ แล้วขดมานั่งใก้ บ่มีกู้เดียวดาย ส่วนบุญภายยศใหญ่ คือต๊าวไทยสุวรรณภูมิมา หันหน่อปุทธาตี้ไหว้ ลักษณะอาจเอาใจ๋ ยินสงสัยแต๊ใส่ บ่เหมือนไพร่ใต้ประจา มีหน้าต๋าผาเสริฐงามล้ำเลิศเหลือคน จักเป๋นโจรสะแวว ลักเอาแก้วหรือมี เจ้าปุรียศยาว ใคร่ฮู้ข่าวต๋ามธรรม จึงไขกำต๋ามตันต่อ เซิ่งเจ้าหน่อบุญผายว่า ดูราจายหนุ่มเนา ตั๋วแห่งเจ้าจื้อว่าสันใด อยู่เมืองไก๋หรือใก้ เป๋นลูกต๊าวไท้ หรือว่าเป๋นหลานพญา ลูกเสนาอำมาตย์ หรือว่าลูกไพร่ราชคนใน เป๋นสันใด ลักย่องเข้าสู่ห้องเศรษฐี ลักแก้วดีก้าใหญ่ เจ้าฮู้ได้สันใด ว่าแก้วดวงใสวะวอง อยู่ในห้องเศรษฐี จุ่งไขว่าตี้กล่าวอู้ หื้อเฮาฮู้ต๋ามมี บ่านี้แด่เต๊อะ เมื่อนั้นหนอพุทธองค์ยศใหญ่ก็น้อมไหว้ทูลสา ไขขีญาบอกเล่าตั้งแต่เก๊าสุดปาย โดยปริยายหลายแหล่ บ่เว้นแว่บทใด กันจะไขกล่าวแล้ว ต๊าวต๋นแก้วสุวรรณภูมา จึงจักจะถามเล่าเซิ่งปู่เฒ่าเศรษฐี ว่าต๋ามว่าตี้เยื่องถ้อย ยันจายหนุ่มน้อยใค่มา เป๋นมุสาปางเป่า บ่ห่อนเข้าตางธรรม หรือเป๋นกำมันเตี้ยง บ่บิดเบี่ยงเสียใน ต้านจุ่งไขกล่าวจี๊ หื้อแจ้งถี่ต๋ามมี ปู่เศรษฐีใจ๋บาป เหื่อย้อยอาบตังตั๋ว มีความกลัวหลายหลาก บ่จ้างปากกำใด เยาะฮ้อนปานไฟวะโว ลวดดักอยู่นิ่มเซา ก็มีหั้นแลนา ต๋ามเมื่อนั้นพญาสุวรรณภูมา ต๋นองอาจก็ฮู้ขวาดในใจ๋ จึงถามไปแถมเล่าว่าเป๋นแก้วเก่าขกูล สืบวงศ์มูลแต่ไทยเศรษฐีได้มานาน จายใจ๋หาญหนุ่มเฒ่าหนุ่มเนา ลักย่องเข้าหอใน เอาแก้วใสวิเศษหนีจากเขตเกหา หรือรัตนาผ่องแผ้วดวงเลิศแล้ว กุณหลายเป๋นของจายหนุ่มเนา ต้านผู้เฒ่าเศรษฐี ใจ๋บ่ดีโลภใหญ่ หาโต้ษใส่จึงเอา จุ่งบอกเฮาหื้อฮู้ อย่าได้อู้หลายตี้ ปู่เศรษฐีบาปใบ้ ฮ้อนเอาไหม้ตังตั๋ว มีความกลัวหลายแล จึงกล่าวแก้กำไป ว่าแก้วดวงใสนั้นใส ข้าโลภใหญ่จึงเอา จากใจ๋เฮาหนุ่มเนาตังตั๋ว ดังมันใค่เล่าดีหลี กั๋นใค่บ่าตี้แล้ว ก็เอาแก้วเจียงคานหื้อหน่อโพธิญาณ ฟั่งเฝ้าต่อหน้าเต๊าหอใจ๋ แล้วเร็วไวละพรากลงไปจากพังกา ออกปะลาบ่จ๊าไปสู่ต้าเฮือหลวงก็มีแลนา นิติตัง ขีญาสังวรรณนาวิเศษ จะฮ้องเหตุธรรมเตสนา บัวระวงศ์ หงส์อำมาตย์ผูกถ้วนแปด ต๋อนตี้ 1 ก็บังคมสมเร็จเสด็จ บัวระวงศ์ หงส์อำมาตย์ ลำดับลำดาเถิงผูกถ้วนตี้ 8 จ๋อนตี้ 1 จบลงก่อนเนาะ ป่งวางไว้ โดยเวลาอันจ๋ำกัด ม่วนงันสันเลาเนาะ เนื้อหาสาระก็เพิ่มนักขึ้น นี่แหละ โลภอยากได้ของเขา โลภอยากได้ของเปิ้นมาเป๋นของเฮา แก้วเปิ้น เอาไว้กับตั๋วก็ไปโลภไปจิงเอาเนาะ ก็เดี๋ยววันต่อไป ต๋อนต่อไปจะเล่าสรุปเรื่องราวหื้อฟัง ก็เดี๋ยวเล่าวันนี้ วันต่อไปก็ลืมละ เออ เถิงไหนละฮะตุ๊ลุง บัวระวง ลืมไปละ เพราะในแต่ละวันโดยเฉพาะตางวิทยุฟัง ก็เดี๋ยวเรื่องนั้นจบ ครูบาอาจ๋ารย์แถมต๋นเตสน์เรื่องอื่นแหมจะลืม ก้อยฟังกั๋นไปเนาะ วันนี้โป๋งไว้เต้าอี้ก่อน ก็เจริญปอนต้อนรับเนาะ ญาติโยมตางหน้าจอ ต๋อนนี้ก็มีใผ โยมตู่สุรัตน์ เสาคำ โยมจันทร์สาย แปงหลวง โยมแม่ดาวัน คำวัง เข้ามากั๋นตางนี้ ก็ขอต้อนรับทุกท่านเนาะ เจ๊พันธุ์ เจียงใหม่ โยมแม่สุปราณี รูมา ก่ำลังเข้ามากั๋น โยมทองคำ ทิวงศ์คำ โยมแม่สุวรส ใจโต เข้ามากั๋นแล้วก็น้อมต้อนรับทุกท่านเนาะ ก็วันนี้ด้วยเวลาแถมน้อยนิด ก็ขอแจ้งข่าวสารงานบุญหื้อต้านตังหลายเนาะ มีข่าวฝากมาจากวัดฝายหินก็มีหลายวัดตวย ในวัดฝายหินเขาเจิญร่วมโมทนาบุญกฐิน งานแรกก็คือตักบาตรเทโวโรหณะ วันฮือ วันพูกนี้ออกพรรษา วันฮือเป๋นวันตักบาตรเทโวโรหณะเนาะ ตี้ลานธรรมของมหาวิทยาลัยเจียงใหม่ วัดฝายหิน เปิ้นจะมีก๋านทำบุญตักบาตรเทโวโรหณะ แล้วก็หลายวัดหลายวาตวย หลายตี้หลายตางก็ติดต๋ามข่าวสารไป อันนี้เต้าตี้ตุ๊ลุงฮับทราบ นำมาประชาสัมพันธ์ ในตำบลป่าแดดก็ตี้วัดป่าแดด ตำบลป่าแดดเฮานี่เนาะ มีก๋านตักบาตรเทโวโรหณะ แล้วก็วันตี้ 25 ตุลาเช่นเดียวกั๋นก็งานกฐินสามัคคีตี้วัดฝายหิน ในความอุปถัมภ์ของมหาวิทยาลัยเชียงใหม่เช่นเดียวกั๋นเนาะ เปิ้นจะตอดกฐินในวันตี้ 25 ตุลาคม เจิญจวนญาติธรรมญาติโยมศรัทธาร่วมบุญกุศลตวยกั๋นเนาะ แหมวัดนึ่งก็คือตี้วัดปูเลย ตำบลบ่าเขือแจ้ อำเภอเมืองละปูน อันนี้ก็จะมีงานบุญจุลกฐิน งานบุญจุลกฐิน ก็เจิญจวนทุกท่านได้ไปร่วมกั๋นเนาะ โดยเมตตาบารมีของพระครูบาธนภูมิ ธนภูมิปัญโญ ต้านเจ้าอาวาสวัดปูเลย ฝากประชาสัมพันธ์มา เปิ้นก็นิมนต์ตุ๊ลุงไปสมโภชกฐินเหมือนกั๋นนะ ในวันตี้ 25 เวลา 4 โมง 4 โมงเกิ่ง เปิ้นจะสมโภช อันนี้นิมนต์ไปเตสน์ธรรมปฐมสมโภชนะ ก็เจิญจวนทุกท่านเนาะ ตี้วัดวังสิงห์คำ ก็มีบุญกฐินสามัคคี ดังตี้ตุ๊ลุงได้แจ้งได้บอกมาทุกวันเนาะ ใผว่างเว้นก็มาร่วม บ่ว่างก็ไม่เป๋นไร เพราะเข้าใจ๋อยู่ เดือนเดียวนี้มันหลายวัดหลายวา หลายตี้หลายตาง แต่ก็ยินดีชื่นชมกับทุกท่านตี้ได้ร่วมโมทนาบุญมาตวยเนาะ แต่ว่าไปงานบุญอายุวัฒนมงคลตี้วัดกู่เต้า ก็ได้มีญาติธรรมโยมป้อโยมแม่ ตี้บ่ละบ่ลืมกั๋นเนาะ ได้ร่วมโมทนาบุญมา แต่ว่าอันนี้ก็ขอบคุณอนุโมทนาบุญกับโยมป้อทองใบ หรือว่าป้อเลี้ยงทองใบ เปรมประชา 90 ป๋ายละ 90 เต้าใดละ 95 95 ว่า 97 ลืมไปละ โยมป้อเปิ้นยังแข็งแรงดีอยู่ แต่ว่านี้โยมป้อทองใบ เปรมประชา พร้อมลูกหลาน พอไปหา ไปเถิงเปิ้นถามมาลอ ตุ๊ลุงในวังมาก่อ ได้ยินครูอ้วนประกาศ เออ ก็เดี๋ยวเปิ้นตึงมาอยู่ตางใต้นี่ พอเสร็จพิธีก็ไปปบไปปะ โยมป้อก็ได้ถวายปัจจัยร่วมบุญกฐินมาเป๋นจ๋ำนวนเงิน 4,000 บาทเนาะ โยมป้อเลี้ยงทองใบ เปรมประชา พร้อมลูกหลาน คหบดีบ้านบ่อสร้าง โยมป้อมาตลอด ก๋านงานวัดวังสิงห์คำมิเคยขาด ป้อบอกว่ามาได้นี่มาตลอดอะ บ่ขาดนะ ก็ขอบคุณกับโยมป้อทองใบ เปรมประชาตวยเนาะ เพราะนอกจากนั้นก็มีโยมแม่เพ็ญศรี สิงหเนตร โยมแม่เพ็ญศรี สิงหเนตร ก็ร่วมโมทนาบุญมา อันนี้ก็เมื่อก่อนแม่อุ๊ยหม่อนมี เปิ้นมาตวยกั๋นเป๋นครอบครัว ตึงลูกตึงหลาน ต๋อนนี้แม่อุ๊ยหม่อนปิ๊ก ก็ แม่เพ็ญศรีก็สืบทอดเจตนารมณ์ดูแลอยู่ แต่วานี้ฝากบุญบารมีร่วมบุญกฐิน 1,000 บาท แล้วก็มีคุณโยมสมศักดิ์ คุณโยมนิตยา วงศ์เหมรัตน์ อันนี้ก็ลูกสาวลูกเขยของแม่เพ็ญศรี ก็ร่วมทำบุญ 1,000 บาทเนาะ ขอบคุณโยมแม่ศรีนวล ทาแก้ว อันนี้แจ้งมาตางไลน์ ร่วมทำบุญกฐิน 100 บาท แล้วก็มีโยมแม่ครูเหรียญทองจันที ก็ร่วมทำบุญกฐิน 1,000 บาท โยมแม่สุวรสใจโต ร่วมทำบุญกฐิน 1,000 บาทเนาะ ขอบคุณอนุโมทนาบุญ อันนี้ตี้เพิ่มเติมเนาะ เพิ่มเติมจากตี้ประกาศคราวก่อนไป ก็ขอขอบคุณอนุโมทนาบุญกับทุกๆ ท่านตวย ขอบคุณกับแม่ครูจุฑารัตน์สมบัติ พร้อมกั๋นด้วยลูกศิษย์ลูกหา คณะศิษย์ตลอดจ๋นญาติพี่น้องก็ร่วมโมทนาบุญกฐินสามัคคี ปัจจัย 10,000 บาท สาธุอนุโมทนาบุญตวย ใผจะร่วมบุญกุศลก็สามารถร่วมได้ตลอดเนาะ บ่ต้องกั๋วสูญหินสูญดินสูญทราย ผ่อสมุดเนี่ยหนาปึ๊กนี่ เนี่ย จดเอาไว้ในไลน์ มีทุกรายการทุกงานจะอยู่ในสมุดนี่หมดเนาะ ตรวจสอบได้ตลอด 24 ชั่วโมง บ่ต้องดราม่า บ่ต้อง โอ้ ฮอมกฐินตุ๊เจ้าเขาจะไปใจ๊อย่างอื่น สำหรับตุ๊ลุงไม่มีปัญหา ทุกบาททุกสตางค์ จดเอาลายหมายเอาจื้อ ตรวจสอบได้ตลอดนะ ก็ฝากไว้กับทุกท่านตวย ด้วยเวลาแถมน้อยนิดเนาะ เพื่ออี่ป้ออี่แม่ศรัทธาญาติโยม ใค่อู้ใค่จ๋า ก็เข้ามาได้แล้วเนาะ เปิดหน้าจอ เปิดหน้าไมค์ 0817836540 อ้าว เข้ามาเลย ใผจะอู้ตวย เดี๋ยวเวลาหมดแล้วก็ต๊ายรายการตุ๊ลุงก็บ่ฮับแล้วเนาะ เพราะว่ามันจะไปเบียดเวลารายการของเปิ้น ส่วนตางหน้าจอก็เข้ามาได้เรื่อยๆ ฝากหลายๆ ท่านตวยเด้อ บ่ว่าจะเป๋นโยมตู่ ตำหนักเจ้าป้อตี้วิเวกวนาราม ตลอดจ๋นโยมเพชรก็ดี โยมหลายๆ ท่านเนาะ ฝากไว้มาร่วมบุญกุศลจ้วยกั๋นสร้างกุฏิสงฆ์โฮงหลวง หื้อมันเสร็จนะ เปื้อจะได้ขึ้นได้อยู่ หลบฟ้าหลบฝน อ้าว เจริญปอน โยมแม่สมทรง ว่าจาใด เจ้า เออ ว่าใด ฟังอยู่เจ้า ฟังอยู่เจ้า เจ้า ขอบคุณเจ้า อนุโมทนาเจ้าเน่อ เจ้า ฟังอยู่เจ้า อ้าว ได้รายงานตั๋ว สมทรง สิทธิตา ฟังอยู่เจ้า อ้าว ใครจะฟังอยู่อีก อ้าว เข้ามา ใครจะรายงานตั๋ว หรือใครจะฮ่วมบุญเน่อ เหลือเวลาแถมบ่กี่วันละ ก็จะได้ตอด ถ้าตอดจบละ เออ ตุ๊ลุง อี่แม่ขอฮอมกฐินตวยเปิ้นแหมสักล้านเนาะ ฮอมได้ แต่มันมิใช่กฐินละ ต้องไปรอปี๋หน้าเนาะ เพราะมีเพียง 1 เดือน แล้วก็รับได้ครั้งเดียวนะ ตอดแล้วก็คือคำว่ากฐินจบ ปู๊น ไปต่อเอาตั้งแต่เดือนเกี๋ยงไปเถิงเดือนยี่ปี๋หน้าปู๊นเนาะ ส่วนถ้าบ่เป๋นกฐินเนี่ยได้ตลอดเวลา นั่นก็เป๋นบุญใหญ่บุญหลวง ใครจะฮ่วมบุญตวยก็ฮ่วมได้ต๋ามเจตนาศรัทธา เอาสายต่อไปมีไหมเอ่ย มีแม่สมทรง สิทธิตา สายที่ 1 สายต่อไปมีไหม ถ้ามีก็เข้ามา เพราะว่าตุ๊ลุงฮ้างเวลาไว้หน้อย ต๊ายรายก๋านบ่ฮ้างเน่อ ก็จะง่อม เออ ปอบ่ได้อู้กับตุ๊ลุง อี้แหมะ เมื่อฮ้างเวลาใค่อู้ตวยก็เข้ามาได้ ส่วนตางเฟซบุ๊กเข้ามาได้เรื่อยๆ คอมเมนต์ได้เรื่อยๆ เดี๋ยวจบรายก๋านหลังไมค์ก็จะได้ไปผ่อ มีใผเข้ามาส่อง มีใผเข้ามาดู มาฟังพ่อง ตางหน้าจอเฟซบุ๊กนะ ต๋อนนี้ก่ำลังเข้ามา ปี้อ้ายปฏิวัติ ยาสมุทร โชเฟอร์ตาย โชเฟอร์ผู้อารี ก่ำลังเข้ามา วันนี้ไปวิ่งแก๊ปก่อ ไปหมดเนาะ ก็อนุโมทนาขอบคุณตวย เอา เมืองแกนพัฒนา ว่าจาใด นะ เออ นึกว่าจะเพิ่มแหม 300,000 อีก สาธุ เออ เริ่มวันนี้ก๋า สาธุ เฮงเฮงรวยรวยเน่อ ก๋าแม่นไขหมานเน่อป้อเน่อ สาธุ โยมป้อสมาน เมืองแกนพัฒนา ร่วมโมทนากฐินไปละ 2 ล้าน 200 เน่อ ดีว่า โอ้ กฐินตุ๊ลุงปี๋นี้ได้เป๋นร้อยปู๊น โยมป้อสมาน โยมแม่บุญจันทร์ อาจ๋ารย์ อย่างก็ดลชัย ร่วมทำบุญมาละ 200 สาธุเน่อ มีอยู่ไหม ก่ำลังได้สองสาย พระพุทธ พระธรรม แหมสักสายเหรอ พระสงฆ์ สายสุดท้าย ใครจะเอา ใครจะเข้ามา ตางบ้านเน่อ ตางเฟซนี่เข้ามาได้เรื่อยละ ตางวิทยุ มีไหม แหมสักสาย หื้อมันครบสามสายจะได้จื้นใจ๋ โอ้ วันนี้ตางบ้าน ฟังตางวิทยุมีตึงสามคนก่อนะ ก่ำลังมีสมทรง แม่สมทรง สิทธิตา มีป้อสมาน อ้าว ใผจะอู้ตวยแหม เข้ามา มีแล้วก่ะ ตึกพระพุทธ พระธรรม พระสงฆ์มีละ อ่ะ พร่ำพรรณนานักก็บ่ดีเวลา ตางเฟซนี่มันมีปัญหา แต่ตางวิทยุเนาะ เดี๋ยวมันจะไปเลยเวลาของเปิ้น เพราะต๋อนนี้ก็จะล่วงเลยมาละ ก็ขอนำรายการจากทุกท่านไปก่อนเน่อ บัวระวง หงษ์อำมาตย์ ค่อยฟังกั๋นต่อไป วันนี้ขอความสุขสวัสดี จุ่งบังเกิดมีกับทุกๆ ท่านเน่อ อยู่ดีมีสุขทุกท่านทุกคน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง